아이고. 아이고, 야, 100번을 찍어도 안 돼. 아이고. 아, 성모 네가 배 아이구나. 아, 야. 요새는 네. 나무가 물이 올라가서 잘안 되거든. 소리가 틀리네. 역시 매울땅이. 아, 난 한 기호 1회 정도 됐나 생각했어. 나무 덮고 다 베니까. 아니 근데 저 정도면 잘 빼는 거죠? 그런데 좀 해봤는데. 아, 이 멀저길 잘 패적이요. 이씨. 아야. 역시 땅을 때리지 말이지. 덮고 다 베리지. 그래. 아 어디를 때리지 마요? 그걸 땅을 때리지 말아야 되지. 땅 때리면 저 날이 다 망가지지. 근데 왜 땅? 그만 패요, 그만 패. 그만 패러 그만. 너무 잘어. 야. 이정도 뭐한 4개월 지금 해가지고. 아. 그래요? 야, 이런 매월땅이 그냥 끊어서. 매월땅이 장작을 한번 패봤습니다. 야, 여기가 그러면 여기도 영천면 의품 1, 2부 들어가요? 야. 의품 1, 2부. 야, 매울땅이 역시 저기 매화나무. 매화나무. 매화나무? 저쪽에. 야, 이하의 월백하고, 야, 배꽃이 하얗게 피어났습니다. 아, 여기는 이 살구나무인가요? 아, 자두나무 같습니다. 매화가에 속하는 이 자두나무가 자태를 뽐내고 있습니다. 이야, 멋있어요. 이 시골에 이런 꽃을 바라보면서 힘든 일을 하면서 살아가는 것은 바로 이런 꽃들이 있기 때문이지 않을까 생각합니다. 복숭아 꽃이 꽃잎술을 드러내고 있습니다. 이야, 아름답다. 멋있다. 이 복숭아 꽃이 그건 표고버섯이요. 예. 청매라고 하죠. 이 매화나무 좀 보십시오. 이 청매라 해서 이 자두 뭐 이런 오얏이라 그러죠. 오얏 꽃이에요. 저는 매월땅을 따라다녀야 예. 그 이하의 월백하고가 뭐죠? 뭐가 상경인데 이러잖아, 그죠? 여기 있잖아요, 백꽃. 백꽃. 야, 장작 뭐 이건 뭐 한 5톤 되겠네요. 장작이. 근데 장작을 근데 이거 다 씌우셨나? 장작을 다 씌우셨대요? 아니, 폈대. 저게 20톤이랍니다. 저 장작이. 저기 보이는. 20톤. 근데 이것도 돈으로 따지면 엄청 많을 것 같은데. 멋있다. 장작이 저게 20톤이랍니다. 이 집에 있는 나무가 전부 100톤도 넘습니다. 이상 매월당 TV가 꽃과 함께 장작 피는 모습 보여드렸습니다. 감사합니다.